สวัสดีครับพี่น้องป้องปายสู่คู่สู่คนครับ พ้อกับบ่าวเฒ่าฮักนาแชนแนลครับพี่น้อง มาพี่น้องมา มื้อนี้บ่าวเฒ่าสิพาพี่น้องไปกินก้อยหมึกบักนาวนะครับ ก้อยหมึกสายบักนาว ก้อยบักนาวหมึกสาย เอ้า มาเบิ่งทางพี้พี่น้อง มา มา มาเบิ่งนำกันครับพี่น้อง มึง ลวกไว้พี่น้อง เฮ็ดออลอนแอแลนอยู่เบิ่ง นวดว่า พุ้นน่ะ เป็นตากรุบๆ ดีขนาด เอ้า จัดให้คือเก่าครับพี่น้อง กระแตน้อยแชนแนลครับ จัดไป สวัสดีค่ะ นี่ละพี่น้องอยากเห็น เอา ลองเบิ่งช่วงนี้เฮ็ดไปนำ มา เครื่องปรุงพี่น้องหลายอย่าง หอมบั่ว หอมสะระแหน่ หอมชีใบเลื่อยนะครับ แล้วก็หอมชี ข้าวคั่ว ชูรส บักพริก กับปลาแดกทั้งพุ้น เอ้า มา มา ซอยพริกลงไปนำพี่น้อง หั่นลงไปนำ เพื่อความจวดจ้าด ใส่บักนาวสิหลายๆ เบิ่งพี่น้อง ใส่ไว้ นี่เป็นเคล็ดลับบ่ อันบีบบักนาวใส่อันจอง บีบบักนาวใส่มีดจังซี่นะ มาเบิ่งวิธีการจักหน่อยครับพี่น้อง บ่ให้อันนี้ เออ เอาลง เอา พี่ ผักหลายพี่น้อง เป็นกะละมัง ผักตังโอพี่น้อง ผักตังโอกินกับลาบกับก้อยนี่พอดีเลยนี่ ก้อยหมึกบักนาวนะพอดีเลย คือสิกรุบๆ ดีขนาด เอาหมึกลงไปเลย เอาหมึกลงไปเลยว่าซั่น เอา มา มา เบิ่งใกล้ๆ กันพี่น้อง นี่ อวยหาได้เดี๋ยวนี้ อวยหามุม โอ้ หลายเติบพี่น้อง เอาไปลองเฮ็ดเบิ่งเด้อพี่น้องเด้อ ก้อยหมึกบักนาว สูตรใส่ปลาแดกเด้อพี่น้อง พู้น เป็นตาแซ่บตานัวขนาด เบิ่งสีปลาแดกพี่น้องเอ้ย ตามด้วยชูรสบาดนี่ เอา ใส่ลงไป ให้พี่น้องเบิ่งใกล้ๆ จักหน่อยเนาะ เอายับออกมาพี้ เอาลงไปโลด ใส่ลงไป อันใดมันแซ่บ ใส่ลงไปพี่น้อง บ่มีสูตรตายตัวครับ อร่อยไม่ซ้ำ แซ่บบ่ซ้ำ เพราะว่าเป็นหยัง จำสูตรบ่ได้ครับ มีหยังแซ่บใส่ลงไป นี่ข้าวคั่วลงไปพี่น้อง โดยเฉพาะผู้นี้ครับ อันขาวๆ นี่ เอา ลงเบิดเลย หอมเฮา คือบางท่านอาจสิใส่หอมที่แบบนอกเหนือจากนี้ก็ได้นะครับ บางเทื่อมันบ่มี เฮาก็ใส่บ่เบิดก็ได้ หรือว่าอาจสิเพิ่มตะไคร้ก็ได้ครับพี่น้อง หัวสิงไคนั่นน่ะ หรือบางคนเพิ่นอยากอันนั้นก็เพิ่มข่าเข้าไปนำ ให้มันสิหอมๆ ตั๊ว บ่มีน้ำเด้ แต่ว่าสิเอาแบบมีน้ำใส่นำนะครับ เอาน้ำใส่นำจักหน่อย ให้มันมีน้ำแบบพออุจุตั๊วพี่น้อง อันนี้น้ำต้ม น้ำต้มสุกพี่น้อง อิหยังนะ โอ้ มดแดง มดแดงมากัดงอนบาดนี้ เออ กลิ่นมาแล้วพี่น้อง กลิ่นมาแล้ว รสชาติยังบ่ทันได้สัมผัสรสชาติ แต่ว่ากลิ่นมาแล้ว คือบ่จับเอาโลดแล้ว เบิ่ง เบิ่ง สิซิมลองเบิ่ง ดองแดงเลยพี่น้อง เนาะ มะนาว เนาะ เบิดหั่นเลย โอ้ กรุบๆ ดีขนาดพี่น้อง สิเปรี้ยวๆ สิกรุบๆ หอมข้าวคั่วจักหน่อย เอาผักอันตังโอนี่มาหยุบบาดนี่ กับผักหนอก โว้ย บอกเลยว่าจวดจ้าดเลยพี่น้อง เอา เรียบร้อยแล้วพี่น้อง ไปแซ่บๆ นำกันกับบ่าวเฒ่าครับที่นี่ มา มาพี่น้องมา เรียบร้อยแล้ว จัดใส่ถาดเบิ่งพี่น้อง นวดอ่องดองแองแดงอยู่ เอาน้ำจิ้มนี่มานำพี่น้อง พอได้จ้ำ พอได้ซดใส่นำนะครับ อันนี้ก้อยบักนาว แบบหอมๆ ข้าวคั่วนะครับ คือเก่าครับพี่น้อง ได้ผักตังโอพี่น้องเบิ่ง โอ้ บ่าวเฒ่ามักหลายผักอันนี้ มันออกส้มๆ เอาออกเปรี้ยวๆ จักหน่อย มา ปั้นเข้าก่อนจักหน่อยพี่น้อง ฮ้องท้องก่อน ปู้พี่ น้ำเปรี้ยวมัน โอ้ ฝูงบินต่ำก็ได้ มาพี่น้องมา เนาะ กรอบกรุบๆ เลยพี่น้อง แซ่บสุดเลยพี่น้อง ลองมึงเลยพี่น้อง จ้ำใส่กับน้ำจิ้มอันนี้นะ แบบก้อยก็แซ่บ เบิ่ง ผักหนอกเป็นจั่งใด งดลมจังหน่อย เนี่ย บวยเว้า ฮ้องท้องพลอยเนาะพี่น้องเนาะ จวดเท่าตัวบัด แมงอีหยังพี่น้อง คือแมงมี่บ่แม่น มาตอมดอกม่วงนี่แม่ง ต้นม่วงข้างหลังพี่น้อง คักหลาย น้ำจิ้มบ่มี น้ำจิ้มเหรอวะ น้ำก้อย น้ำก้อยแห้งด้วยแหละ เอาไปย่างน้ำจิ้มก็แซ่บเด้พี่น้อง บ่ได้ตัดมา งวดนี้คือคักครับ เอาเบิดนี้โลดหั่น เอาทางหนวดก่อน บ่ใหญ่พี่น้อง พอดี ผักหนวดก็กรอบ พอดี เอาลงจิ้มก่อน ปัจจุบัน เอามาแล้วคือบ่จิ้มข่อย ปัจจุบัน โอ้ บีบบักนาวฮวดดีกว่า เพื่อความเปรี้ยวนะ เอา ลงทางพี้บัด มักหลาย ผักกะกรอบ หมึกกะกรุบ บางมื้อลม บางมื้อฮ้อน บางมื้องด บางมื้อเย็น บางมื้อหนาว อากาศนี่สี่ฤดูมื้อหนึ่ง ใส่เข้าหลายๆ พี่น้อง ผัก ม่วนเข้าคักๆ เพิ่นว่ามันมีประโยชน์ว่าซั่น เนาะ ลองเบิ่ง แซ่บคักผักอันนี้ ผักตั้งโอ เพิ่นพาเอิ้น ตั้งโอ ตั้งโอ ภาคกลางเพิ่นเอิ้นผักหยังพี่น้อง บ่าวเฒ่าบ่จัก กะพี่น้องผู้ฮู้ บ้านบ่าวเฒ่าเอิ้นว่าผักตั้งโอ บ่ค่อยปากปานใดคลิปนี้ว่าซั่น เพราะว่ามันลมบ่แฮง มื้อใดบ่าวเฒ่าเว้าดูๆ เนาะ หนึ่ง ลมแฮง สอง มีเสียงเพลง บ่าวเฒ่าสิพยายามเว้ากบไว้พี่น้อง ไป มาละบัด มื้อกินหอยแครงก็ลมคักอีหลีเด้อพี่น้อง ลมแฮงคัก นั่งออกไปลมพัดหนามาพูๆ เลย มันแซ่บ แซ่บผักหนอก แซ่บผักหนอกกับผักตังโอ เอิง บีบบักนาวหวดจังหน่อย ให้มันชื่น เปรี้ยวๆ จังหน่อยมันก็พอดีแหละ ลมมาแล้ว เปรี้ยวจี๊ดเลยพี่น้องบัดนี้ ลืมปิดไว้แต่แรก แห้งไปแล้ว มื้อนี้คักหลายพี่น้อง ผักตังโอ เว้าอยู่หั่นล่ะติ เอา แซ่บๆ ครับพี่น้อง ลองมึงเด้อพี่น้องเด้อ ก้อยปลาหมึกนะครับ พวกไอ้หนวดหมึก พวกหมึกไอ้อาเจน หมึกหยังก็น่าสิก้อยได้นะครับ เพราะว่าบ่าวเฒ่าก็ลองมึงเลยล่ะ เห็นหมึกสายมื้อนี้ ว่าสิตำก็บ้า ว่าสิลวกจิ้มก็บ้า ก็เลยว่าเอา ก้อยบักนาวลองมึง ก็แซ่บครับพี่น้อง เอาสิจวดๆ จังหน่อย เอาสิเปรี้ยวๆ สินัวๆ ใส่กับพริกสิเผ็ดๆ จังหน่อยนี่บะ เข้าท่า แต่ว่ามื้อนี้เอาอันน้ำจิ้มตัวนี้มานำ เพราะว่าหยัง ย้านว่ากินไปกินมา น้ำตัวนี้มันบ่มีครับ ย้านแค้น ก็เลยเอาน้ำตัวนี้มาจิ้มนำ พอได้รองลงนะครับ เอา เรียบร้อยนะครับ ขอบคุณพี่น้องนะครับ ทุกท่านนะครับ ที่ให้เกียรติติดตามรับชมบ่าวเฒ่า คลิปนี้ฝากพี่ต้อนน้องสู่ผู้สู่คนคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ